जाऊंगा हुस्न पे तेरे लहरों सा डूब जाओगे बच न पाओगे इश्क है मेरा नहरों सा मैं समंदर हूँ बहता जाऊंगा हुस्न पे तेरे लहरों सा डूब जाओगे बच न पाओगे इश्क है मेरा नहरों सा आंखें हैं मेरी दरिया दरिया रातें हैं मेरी दरिया दरिया इनसे बचने का जरिया जरिया ना कोई है ना कोई जहर तू अगर पीने जा। সো এখন এই গাছগুলো কিনেছি, এগুলো এখনও প্রি স্টেজে আছে, এগুলো এখনও বাড়বে, এগুলো একটুখানি বেড়ে গেছে। আচ্ছা, এটাও একটা অনেক বড় গাছ হবে, এটা এখনও প্রি স্টেজে আছে। এটা একটা ল্যাভেন্ডার কাইন্ড অফ কিছু একটা ফুল হবে, এইটা আর এটা তো গাঁদা। এটাই সব নয়, আমি আবার পরের রবিবার বা তারপরের রবিবার আসার প্ল্যান করছি, তখন আমি কিনবো আবার।